ކެނޑިޑޭޓް ނަންބަރު 2އަކަށް ވޯޓުލާ. ހެޔޮ ބަދަލަކަށް ހޮވަންވީ ވިޝާމް. ކުރިނބީގެ ރައްޔިތުންގެ ހައްގުގަ ހެޔޮ ރަނގަޅު ގޮތް ހޯދާނެ. ކުރިނބީގެ ރައްޔިތުންގެ ހައްގުގަ ހެޔޮ ރަނގަޅު ގޮތް ހޯދާނެ. ކަންކަމާ ކެރިގެން ކުރިމަތިލާ، ހައްގުތައް ހޯދާދޭނެ ޔަގީން. ފިކުރަކަށް ބެލުމެއްނެތް، ކުލައަކަށް ބެލުމެއްނެތް، މިނިވަން ކެނޑިޑޭޓް މީ، ހިތްހެޔޮ މީހެއް މީ. ފިކުރަކަށް ބެލުމެއްނެތް، ކުލައަކަށް ބެލުމެއްނެތް، މިނިވަން ކެނޑިޑޭޓް މީ، ހިތްހެޔޮ މީހެއް މީ. ކުރިނބީގެ މުސްތަގުބަލް މީ، އެންމެންގެ އެކުވެރި މީ ވިޝާމް. ކެނޑިޑޭޓް ނަންބަރު 2އަކަށް ވޯޓުލާ، ހެޔޮ ބަދަލަކަށް ހޮވަންވީ ވިޝާމް. އައްސަލާމު ޢަލައިކުމް. މިނިވަން ޖަގަހަ ޖަލްސާގެ ޕިއްޒާ ކެއުމަށް ހުރިހާ ފަރާތްތަކެއް ހަމަ ދައުވަތު އަރުވަމުން، މިރޭގެ ޖަލްސާ އަޅުމެން ކުރިއަށް ގެންދާނަން. ޙަމްދާ ޝުކުރު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލު ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލްގެ އިންތިހާބް، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބާ ގުޅިގެން ބާއްވާ މިނިވަން ޖަގަހަ ޖަލްސާ ނަންބަރު 2ގެ ދެވަނަ ބައްދަލުވުމަށް އެންމެހާ ފަރާތްތަކަށް ވެސް ދުރާ ގާތުން އައްސަވަމުން ބައްލަވަމުން އަދި ވަޑައިން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ. އަޅުގަނޑު މިރޭ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކުގެ ތެރެއިން ބައެއް ސިޔާސަތުތައް ހާމަކޮށްލުމަށްޓަކާ. އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް މީގެ މާ ކުރިން ވެސް ވާނީ ހިއްސާކޮށްފަ. އެހެން ނަމަވެސް ބައެއް ތަފްސީލްތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން އެބަ ބޭނުންވޭ. އެގޮތުން އަޅުގަނޑުމެން މިރޭ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި ބޭނުންވަނީ ކޮން ކަހަލަ ކައުންސިލެއްތޯ މިރަށުގަ އުފައްދަން. އެގޮތުން ބަލާއިރުގަ މި ކުޑަކުޑަ ރަށަށް ހިދުމަތްކުރާ ވަރަށް ގިނަ ފަރާތްތަކެއް މި ރަށުގަ އެބަ ދިރިއުޅޭ. މި ރަށުން ބޭރުގަ މާލޭގަ އަދި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެބަ ދިރިއުޅޭ. ހަމައެއާއެކުގަ ރަށަށް ނިސްބަތް ނުވިޔަސް، މިރަށުގެ އެކި އެކި ކަންތައްތަކަށް އެކި ގޮތްގޮތުން އެހީތެރިކަމާ އެއްބާރުލުން ދޭ ވަރަށް ގިނަ ފަރާތްތައް މި ރާއްޖޭގަ އެބަ އުޅޭ. ހަމައެއާއެކުގަ މި ރަށުގަ، މި ރަށަށް ހިދުމަތް ކުރާ، މި ރަށްދެކެ ލޯބިވާ، މި ރަށުގެ ކަންކަމުގަ ވަރަށް ބޮޑަށް އެހީތެރިވެ އެއްބާރުލުން ދޭ، އަދި ވަރަށް އަގު ނުކުރެވޭ ފަދަ ބޮޑެތި ހިދުމަތްތައް މި ރަށަށް ކޮށްދޭ ފަރާތްތައް އެބަ އުޅޭ. އެ ފަރާތްތަކުގެ އަގު ވަޒަން ކުރެވޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް މިހާތަނަކަށް އެކަށީގެންވާ ގޮތެއްގަ އަގު ވަޒަން ކުރެވޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އަޅުގަނޑު މިއަންނަނީ، އަޅުގަނޑު މި ކައުންސިލްގެ ރައީސްކަމަށް، ކުރިނބީ ކައުންސިލްގެ ރައީސްކަމަށް ހޮވާދެއްވާށޭ މި ބުނަނީ މިކަންކަން ކުރަން. ހިދުމަތްތެރިންގެ އަގު ވަޒަން ކުރަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ. މިގޮތުން ބަލާލާ އިރުގަ އެންމެ ފުރަތަމަ ކަމަކީ މި ރަށުގެ މުއައްސަސާ ތަކުގަ މި ތިއްބެވި ހިދުމަތްތެރިން. އެ ހިދުމަތްތެރިން މި ރަށަށް އެތައް ހިދުމަތެއް މެދު ނުކެނޑި މިދަނީ ކުރަމުން. ޓެކްނީޝަނުން، ނަރުހުން، މުދައްރިސުން، އިދާރީ މުވައްޒަފުން، ކުޅިވަރުގެ ދާއިރާއިން ހިދުމަތްކުރާ ފަރާތްތައް، ދީނީ ޢިލްމު އުނގަންނައިދިނުމަށް މަސައްކަތްކުރާ ފަރާތްތައް، މި ހުރިހާ ފަރާތްތަކެއް ވަރަށް ބައިވަރު ހިދުމަތްތަކެއް މި ރަށަށް އެބަ ކުރޭ. އެހެން ނަމަވެސް، ފެނިގެން މިދަނީ މި ހިދުމަތްތެރިންގެ އަގު ވަޒަން ނުކުރެވޭ ތަން. ނަރުހުންގެ ދުވަހެއް އައިސް ގޮސް ވާއިރުގަ ރަށު ކައުންސިލަކަށް ނޭނގެ. މުދައްރިސުންގެ ދުވަހެއް އައިސް ގޮސްވެ ދާއިރުގަ މި ރަށުގެ ކައުންސިލަކަށް ނޭނގެ. އިންޖިނޭރުންގެ ދުވަހެއް، ޓެކްނީޝަނުންގެ ދުވަހެއް އައިސް ގޮސްވާއިރުގަ ކައުންސިލަކަށް ނޭނގެ. އެއްކަލަ އަގުހުރި ހިދުމަތް މިރަށަށް ކޮށްދޭ، ހެޔޮ ހިތުން ގޮވާލި ކޮންމެ އިރަކު ހިދުމަތް އެ ކޮށްދޭ ފަރާތްތައް މިއޮތީ ބާކީ ކޮށްލައިފަ. އެނގިގެން ވިޔަސް ނޭނގި ވިޔަސް މިއޮތީ މިހެން މިކަން ވެފަ. އަޅުގަނޑުމެން މި އެދެނީ އަޅުގަނޑުމެންގެ ކައުންސިލެއްގަ މިކަން ރަނގަޅުކުރަން. އެއްކަލަ ހިދުމަތްތެރިންގެ އަގު އެކަށީގެންވާ ރަނގަޅު ގޮތުގަ އަޅުގަނޑުމެން ބޭނުން ވަޒަން ކުރަން. މިހާ ހިސާބުން އަގު ވަޒަން ކުރުމުގެ ކަންތައް ނިންމާލެވޭކަށް ނެތް. މި ކުޑަކުޑަ ރަށަށް މި މުވައްޒަފުން ނޫނަސް އެބަ ހިދުމަތް ކުރޭ. ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ އެތައް ފަރާތްތަކެއް އެބަ އުޅޭ. ކުޅިވަރުގެ ދާއިރާޔަށް އެ އޮންނަ ލޯތްބަކާ، އެ އޮންނަ ޝައުގެއްގެ ބޮޑު ކަމުން ހިދުމަތް ކުރާ ފަރާތްތައް އެބަ އުޅޭ. ރަށުގެ އިޖުތިމާޢީ މަސައްކަތްތަކަށް އެހީތެރިކަމާ އެއްބާރުލުން ދޭ. ހަމަ އެއާއެކުގަ އަމަލީ ގޮތުން ބައިވެރިވެ، ހެޔޮ ހިތުން މަސައްކަތް ކޮށްދޭ އެތައް އެތައް ރައްޔިތުންނެއް މިރަށުގަ އެބަ އުޅޭ. މިހެން ބާއްވާ ބޮޑެތި ކަންކަމުގަ ބާއްވާ ފަންޑްރައިޒިންތަކާ މިފަދަ ހަރަކާތްތަކުގަ ރަށުން ދުރުގަ ތިބެގެން ބައިވެރިވާ، އެހީތެރިވާ ވަރަށް ގިނަ ފަރާތްތައް އެބަ އުޅޭ. އަޅުގަނޑުމެންނަށް ނުވާ ކަމަކީ މިފަދަ ހިދުމަތްތެރިންގެ އަގު ވަޒަން ކުރުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އަންނަނީ އަޅުގަނޑުމެންގެ ދައުރެއްގަ ކޮންމެ ދައުރަކު އެއްފަހަރު ހިދުމަތްތެރިންގެ އަގު ވަޒަން ކުރާނެ ވަރުގަދަ ބޮޑު ކުލަގަދަ ހަފްލާއެއް ބާއްވަން. ކޮންމެ ދައުރެއްގަ މިފަދަ ވަރުގަދަ އެއް ހަފްލާ އޮންނާނެ. މި ހަފްލާ ވެގެންދާނީ މިއަދު މި ދުނިޔޭގަ ނެތްކަމަކު މި ރަށަށް ހިދުމަތް ކުރި މަރުހޫމުންގެ އަގުވެސް ވަޒަން ކުރެވިގެން ދާނެ ހަފްލާއަކަށް. އެ ފަރާތްތަކުގެ އާއިލާތަކަށް އަގު ވަޒަން ކުރުމުގެ ހަނދާނީ ފިލާ އެރުވިގެން ދާނީ އެ ފަރާތްތަކުގެ ޒިކުރާ އާލާ ކުރަމުން. އެ ފަރާތްތައް މި ރަށަށް ކޮށްދިން އަގު ނުކުރެވޭ ފަދަ ހިދުމަތްތައް އަޅުގަނޑުމެން ފާހަގަ ކުރާނަން. މިހެން ވަކި ބޭފުޅެއްގެ ނަން ދަންނަވާލުމަކީ ބޭއިންސާފަކަށް ވެދާނެތީވެ، އަޅުގަނޑު މިރޭ ނެތީމު ވަކި ބޭފުޅެއްގެ ނަން މިތަނުގަ ފާހަގަ ކޮށްލާކަށް. އެހެން ނަމަވެސް، އަޅުމެން އެދެނީ މިރަށުގަ ކީރިތި ޤުރުއާން ކިޔަވައިދިން ފަރާތަކާ، މިރަށުގެ ތައުލީމަށް މީގެ އެތައް އަހަރެއް ކުރިން ޖާނާ މާލުން ޤުރުބާންވެގެން އެ ދަތި ދުވަސްތަކުގަ ހިދުމަތްކުރި ފަރާތްތަކުގެ އަގު ވަޒަން ކުރަން. މިރަށުގެ ކުޅިވަރަށް މީގެ އެތައް އަހަރެއް ކުރިން ފުޓުބޯޅަ ދަނޑުގަ ކަށިކެޔޮ މުޑިން ގެއަޅާގެން ބޮޑެތި މުބާރާތްތައް ބޭއްވި އިރުގަ އެ ހިދުމަތް ކުރި ފަރާތްތަކުގެ ހިދުމަތުގެ އަގުވެސް އަޅުގަނޑުމެން ބޭނުން ވަޒަން ކުރަން. އޭރުގަ ފުޓުބޯޅަ މުބާރާތްތައް ބޭއްވީ ޖަނަރޭޓަރު އެތަނުގަ ބަހައްޓާގެން، އެތަނުގަ ކަރަންޓު ދީގެން، ކެމެރާ ބަހައްޓާނެ ބޮޑެތި އަށިތައް މަތިމައްޗަށް އެޅީ، ބޯކަށިކެޔޮ ގަސް ކަނޑާގެން އެތަނުގަ ޖަހާގެން އުސް ގެތައް އަޅާގެން. އޭރުގަ މުބާރާތްތައް ބޭއްވީ ގޮނޑި ޖަހާގެން ކޮނޑުގަ މަރުކަޒުން ފެށިގެން ވިޔަސް ބޯޅަދަނޑާ ހަމަޔަށް ގޮނޑި އުފުލާގެން މުޅި ބޯޅަދަނޑު މަގު އެއްކޮށް ފުރާލާގެން ގޮނޑި ޖަހާގެން. އޭރުގަ އަތޮޅު މުބާރާތްތަކުގަ ކުރިނބީގެ ޓީމު ވާދަކުރީ މިރަށުގެ ކަމުވޮށިގެންވާ ފަރާތްތަކުން ޓީމުގެ އަތުގަ ހިފާގެން ލައްކަ ބުރަ މަސައްކަތް ކޮށްގެން. އެހެންނަމަވެސް މިއަދު މިއޮތީ މި ކަންކަން މާޒީއާ އެކުވެ ގޮއްސަ. މި ކަންކަން ކުރާނެ ފަރާތްތަކެއް ނެތް. މި ކަހަލަ އަގުހުރި ހިދުމަތްތައް ކުރި ފަރާތްތަކުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ނެތުނީ. އެއްގޮތަކަށް ވެސް އެގޮތް އަޅުގަނޑުމެންނަކަށް ކަމަކު ނުދޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ހިދުމަތްތެރިންގެ އަގު ހައްގު ގޮތުގަ ވަޒަން ކުރަން. އަޅުގަނޑުމެން އެއްވެސް ފަރާތެއް ދޫކޮށް ނުލާނަން. މިއަދު މިރަށުގަ ތިއްބަވާނެ މިރަށަށް ވަރަށް ހިދުމަތްކުރި ފަރާތްތަކުން ރިޓަޔާ ކުރައްވާފަ ފިހާރަތަކުގެ ސޭޓުންނަށް ގޭގަ މަޑުކޮށްލާގެން، އަދި ޒުވާނުން ތިއްބަވާނެ މި ރަށަށް ވަރަށް އަގުހުރި ހިދުމަތް ކޮށްދެމުން ދާ. ގޮވާލި ކޮންމެ ވަގުތަކު ގައުމީ ހިދުމަތަށް ނިކުންނަ ޒުވާނުން މިރަށުގަ ތިބޭނެ. އެކެއް ދެއެއް ނޫން ތިބޭނެކީ، އެތައް ބައިވަރު ޒުވާނުންނެއް ތިބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބުނަނީ މީތި ބަދަލުކުރަން އެބަ ޖެހެޔޭ. އެއްކަލަ ހިދުމަތް ކުރާ ފަރާތްތަކުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާލާގެން އަޅުގަނޑުމެންނަށް ކުރިއަކަށް ނުދެވޭނެ. އަޅުގަނޑުމެން ބޭނުން ވަނީ ރަށުން ފުރާގެން ދާ ކޮންމެ މީހަކީ މިރަށާ ދުރުވެގެން ނުދާ މީހަކަށް ވާން. ރަށަށް ހިދުމަތް ކޮށްދޭ ރަށުން ބޭރު ފަރާތްތަކަކީ ތާ އަބަދު އަޅުގަނޑުމެންނާ އެކުގަ ހިދުމަތް ކުރަން ތިބޭ ފަރާތްތަކަށް ވާން. އަޅުގަނޑުމެން ބޭނުންވަނީ ރިޓަޔާވާ ކޮންމެ ބޭފުޅަކީ އެބޭފުޅަކު އަމިއްލައަށް މިރަށަށް ކޮށްދެވެން އޮތް ކަމެއް ބަލާ ހޯދާގެން މިރަށަށް ހިދުމަތް ކޮށްދޭ ފަރާތްތަކަށް ވާން. އަޅުގަނޑުމެން އެދެނީ މިރަށުގެ ކޮންމެ ޒުވާނަކީ އެ ޒުވާނަކަށް މިރަށަށް ކޮށްދެވެން އޮތް ކޮންމެ ކަމެއް އެ ޖޯޝުގަ ކޮށްދޭ ޒުވާނަކަށް ވާން. މިކަންކަން ހަގީގަތަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މި ވައުދު ވަނީ، އަޅުގަނޑުމެންގެ ދައުރެއްގެ ތެރޭގަ ކޮންމެ ދައުރަކު އޮންނާނެޔޭ، ކޮންމެ 5 އަހަރަކުން އެއްފަހަރު ފިސާރި ކުލަގަދަ، ވަރުގަދަ، ބޮޑު އެވޯޑް ދިނުމުގެ އަގު ވަޒަން ކުރުމުގެ ހަފްލާއެއް. މިކަން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަގީގަތަކަށް ހަދާނެ ގޮތުގެ މަންޒަރު އަޅުގަނޑުމެން މިހާރު ހުންނާނީ ކުރަހާފަ. އަޅުގަނޑުމެން ހުންނާނީ މަގުޗާޓުތައް ކުރަހާފަ، މިކަންކަން ކުރާނެ ގޮތް ރާވާފަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ކުރިނބީ ކައުންސިލުގެ ރައީސްކަމަށް ހޮވާދެއްވާފި ނަމަ، މިކަން ރަނުން ރަނަށް ފުއްދާދޭނަން. އަޅުގަނޑު ދެން މިރޭ އިތުރު ކަމަކަށް ބަލާލަން ބޭނުންވަނީ، ދީނަށް ލޯބިކުރާ މުޖުތަމައެއް މިރަށުގަ ބިނާކުރަން. އެކަން ކުރާނެ ކިހިނެއްތޯ؟ އަޅުމެން 2023 ވަނަ އަހަރުގެ މާޗު 11 ވަނަ ދުވަހުން ފެށިގެން ލިޔަމުން މިދާ މެނިފެސްޓޯގަ ވަރަށް ސާފުކޮށް މި އިބާރާތްތައް ހުންނާނީ ލިޔެފަ. ކީރިތި ގުރުއާން ކުލާހެއް މިރަށުގަ ހިންގޭނެ ގޮތެއް އަޅުގަނޑުމެން ހޯދާނެ ކަން. އަޅުމެން ހަމަ ހިތާމަ ކުރަން މި ރަށުގަ މިވަގުތު ގުރުއާން ކުލާހެއް ހިނގަމުން ނުދާތީ. ބައިވަރު ގޮންޖެހުންތަކާ އެކުގަ ހިނގި ގުރުއާން ކުލާސްއެއް ހުއްޓާލަން ޖެހުނީ މުދައްރިސުންގެ ދަތިކަމާ، މި ކުރަންޖެހޭ ހަރަދުތައް ބޮޑުވުމާ، ދެކޮޅު ނުޖެހުމާ، އާބާދީ ކުޑަވުމާ އެކުގަ ހުރި ގޮންޖެހުންތަކާ އެކުގަ ހުއްޓާލަން ޖެހުނީ. އެހެން ނަމަވެސް، މީކީ މިހާ ހިސާބުން ހުއްޓާލަން ޖެހޭ ކަމެއް ނޫން. މީ އަޅުގަނޑުމެން އިތުރު ގޮތްތަކަށް ވިސްނާ ބަލާ ހޯދާގެން މިކަމުގެ ހައްލު އަޅުގަނޑުމެން ހޯދަން ޖެހޭ ކަމެއް. ކައުންސިލަކަށް ނުތިބެވޭނެ ދެލޯ މަރާލާގެން މި ރަށުގަ ގުރުއާން ކިޔެވޭނެ ގޮތެއް ނެތް އިރުގަ މީ ނުފެންނަ މަންޒަރަކަށް ހަދާލާގެންނެއް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ނުތިބޭނެ. އަޅުގަނޑުމެންގެ ވިސްނުން ހުރި ކޮންމެވެސް ގޮތެއް އޮންނާނެ، ހޯދޭނެ. ރަށުގަ ގުރުއާން ކުލާހެއް ރަނގަޅު ފެންވަރެއްގަ ހިންގޭނެ. އެކި ގޮތްތައް އަޅުގަނޑުމެން ދިރާސާ ކުރާނަން. އޭގެ ތެރެއިން ބައެއް ވިސްނުންތައް އަޅުގަނޑު މިރޭވެސް ހިއްސާކޮށްލާނަން. ރަށުގަ އެބަހުރި ކައުންސިލުގެ ބެލުމުގެ ދަށުގަ ހުރި މިސްކިތްތައް ބޭނުން ނުކުރާ. ހަމަ ރަނގަޅު ފެންވަރެއްގަ ހުރި. އޭސީ ލެވިފަ، ނެވިލޯން އެޅިފަ، ރަނގަޅު ސާފްތާހިރުކޮށް، ހަމަ ޒަމާނަށް ފެތޭ ގޮތަށް ހުރި ތަންތަން އެބަހުރި. ބޭނުން ނުކޮށް، މަރުކަޒުގަ ހުރި ކްލާސްރޫމެއް ހުންނާނެ، މަރުކަޒުގެ ހޯލުގެ ތެރޭގަ ވެސް ޖާގަ ހުންނާނެ، ބާ އިންޖީނުގެ ދޫކޮށްލާފަ އެތަން އަހަރެއް ވަންދެން ހުންނާނެ، ބާ ކައުންސިލް އިދާރާ ދާދި މިދާކަށް ދުވަހާ ޖެހެންދެން ރަށުގެ ކައުންސިލް ހިންގި އިމާރާތުގަ ތަނަވަސް ޖާގަ ހުންނާނެ. ޖާގަ ހިލޭ ތަނަވަސް ކޮށްދީގެން، ސަބްސިޑީ ދީގެން ވިޔަސް، މިރަށުގަ ގުރުއާން ކުލާހެއް ހިންގިދާނެ. އަދި އެގޮތަށް ނުވާ ކަމަށް ވެއްޖިޔާ، ކައުންސިލުން ފުރިހަމަ ކޮންޓްރޯލާ އެކުގަ ހިންގާ ގުރުއާން ކުލާހެއްވެސް ހިންގިދާނެ. ޕްރީ ސްކޫލަކާ އެއްވަރަށް އަޅުގަނޑުމެންނަށް މުހިއްމު ވޭ މިރަށުގަ ގުރުއާން ކިޔަވާ ދެވޭނެ ގޮތްތައް. އެހެންވީމަ، ގުރުއާން ކުލާހެއް މިރަށުގަ ހިންގޭނެ ގޮތް އަޅުގަނޑުމެން ބަލާ ހޯދަމުން މިދަނީ. އަޅުގަނޑުމެންގެ ދައުރެއްގަ އެކަން ހަމަ ހަގީގަތަކަށް އަޅުގަނޑުމެން ހަދާދޭނެ. ތިބޭފުޅުން މިކަމާ މާޔޫސްވާކަށް ނުޖެހޭނެ. މީގެ އިތުރުން، ގުރުއާން ކުލާހުގެ އިތުރުން އަޅުގަނޑުމެން ކުރިންވެސް ފާހަގަކުރަމުން މިއައީ ގުރުއާން މުބާރާތެއް އެކަނި ގައުމީ ފެންވަރުގެ ޖަޖުން ގެނެސްގެން ގުރުއާން މުބާރާތެއް މިރަށުގަ ބޭއްވިޔަކަސް ހަމައެކަނި ފަރަކު ނުޖެހެޔޭ. ވާގޮތަކީ އެ ސްޓޭންޑާޑަށް އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ނުދެވޭތީވެ، ވަރަށް ގިނަ އުމުރުފުރާތަކުން އިނާމުދޭ ރަސްމިއްޔާތުގަ ކިޔަން މި ޖެހެނީ، މި އުމުރުފުރާން އެއްވަނައަށްދާ ވަރަށް އެއްވެސް ދަރިވަރަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ހިތާމަވެރި ވާހަކައެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ކޮންމެ އަހަރަކު މި ވާހަކަ ތަކުރާރުވަމުން ދާކަށް. މި މާޒީގަ ފެނިގެން މިދަނީ ކޮންމެ އަހަރަކު އިނާމް ދިނުމުގެ ރަސްމިއްޔާތުގަ ތަކުރާރުވާ ތަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ފައިކުރި އަތްކުރި އޮޅާލާނީ މި ކަންކަން ތަކުރާރު ނުވާނެ މަގުން މި ކަންކަން ތަރުތީބު ކުރަން. އެކަން ކުރާނެ ގޮތް ވަރަށް ސާފުކޮށް ހުރިހާ ފަރާތްތަކެއް އެނގޭ. ރަނގަޅު ފެންވަރެއްގެ ގުރުއާން މުދައްރިސުން ގެނެސްގެން ރަނގަޅު ފެންވަރެއްގެ ވޯކްޝޮޕްތަކެއް މިރަށުގަ ހިންގާފަ، އެ ވޯކްޝޮޕްތަކުން ދަރިވަރުންނަށް ރަނގަޅު ފިލާވަޅުތަކެއް ދީފަ، ތައްޔާރުވާނެ ވަގުތު ދީފަ، ދެން މުބާރާތް ބޭއްވީމަ ރަނގަޅު ދަރިވަރުންތަކެއް ފެންނާނެ. ރަނގަޅު ނަތީޖާތަކެއް އިވިގެން ދާނެ. އެހެންވީމަ މީކީ ރޮކެޓް ސައިންސެއް ނޫން. މީ ހުރިހާ ރައްޔިތުންނަށް ވެސް އެނގޭ ހަގީގަތް. ހަމައެކަނި ނުވާ ކަމަކީ މި ކަން ހާސިލު ކުރަން އަމަލީ މަސައްކަތް ނުކުރެވެނީ. އެހެންމަ އެކަން ކޮށްލީމަ މިކަން ހުންނާނީ ރަނގަޅަށް. އޭގެ އިތުރުން މަދަހަ މުބާރާތަށް ވެސް އަޅުގަނޑުމެން ބޭނުން ބަލާލަން. މަދަހަ މުބާރާތުގައި ވެސް މި ވާގޮތަކީ ނަން މަޝްހޫރު ތަރިން ފުންނާބު އުސް ބޭފުޅުން މި އަންނަނީ މަދަހަ މުބާރާތް އިންސާފު ކުރަން. އެހެން ނަމަވެސް، ތަމްރީނު ވާނެ ފުރުސަތެއް ހަގީގަތުގަ ބައިވެރިންނަކަށް ނުލިބޭ. މުބާރާތުގެ ހުރިހާ ބައިވެރިން ޝާމިލްވާ ގޮތަށް މަދަހަ މުބާރާތަށް ހުރިހާ ދަރިވަރުން ތައްޔާރުކޮށްދޭން ޖެހޭ. ރަނގަޅު ފެންވަރުގެ، ގައުމީ ފެންވަރުގެ ފުންނާބު އުސް ބޭފުޅުން މިރަށަށް ގެނެސް، އެބޭފުޅުންގެ އިރުޝާދުގެ ދަށުން މުބާރާތުގެ މަހެއް ދޮޅުމަހެއްހާ ދުވަސް ކުރިން ބައިވެރިންނަށް ތަމްރީނު ދިނުމަށް ފަހުގަ، ރަނގަޅު ފެންވަރެއްގެ ވަސީލަތްތަކާ އެކުގަ ތަމްރީނު ވާން ޖާގަ ދިނީމަ، މި މުބާރާތުގެ ފެންވަރު ބޮޑުތަނުން ރަނގަޅުވާނެ. އަޅުގަނޑުމެން އެދެނީ މި މަގުން މަދަހަ މުބާރާތުގެ ކަންކަން ތަރުތީބުވެގެން ދާން. ނަތީޖާއަކަށް ވެގެންދާނީ ރަނގަޅު ފެންވަރު ރަނގަޅު ކޮލިޓީ ދަރިވަރުންތަކެއް މަދަހަ މުބާރާތުގަ ހުށައެޅުންތަކެއް ހުށައެޅިގެން ދާނެ. މި ރަށުގެ ނަން އަޅުގަނޑުމެން ވިދުވާލަން ބޭނުން ވަނީ މިގޮތަށް. އަޅުމެން އެދެނީ މި ކޮންމެ ދާއިރާއަކުން ވެސް ކުރިއެރުން. ހުރި ހިސާބުގަ މަޑުކޮށްލާކަށް އަޅުގަނޑުމެން ނޭދެން. މި ރަށުގެ ކޮންމެ ލޮބުވެތި ރައްޔިތެއްގެ ހައްގެއް ކުރިއަރާ ދިއުމަކީ. ކުރިއަރުވަން މަސައްކަތް ކުރުމަކީ ރަށު ކައުންސިލްގެ ޒިންމާއެއް. އެހެންމަ އަޅުގަނޑުމެން މި ބުނަނީ އަޅުގަނޑުމެންގެ ދައުރެއްގަ އަޅުގަނޑުމެން މިކަންކަން ހިންގާނީ މި ފުރިހަމަ މަގުންނޭ. މި ރަނގަޅު މަގު އޮއްވަ އެހެން މަގަކުން އަޅުގަނޑުމެން ނުހިނގާނަން. އަޅުގަނޑުމެން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް މި ކުރިއެރުންތައް ހޯދައިދޭން ގަދައަޅާ މަސައްކަތް ކުރާނަން. ގުރުއާން މުބާރާތް، މަދަހަ މުބާރާތް، ގުރުއާން ކުލާސް، މިހާ ހިސާބަކުން އަޅުގަނޑުމެން އަދި ނިންމައެއް ނުލަން. މި ރަށުގަ ދީނީ ދަރުސް ދިނުން އާއްމު ކަމަކަށް އަޅުގަނޑުމެން ހަދާނަން. އަޅުގަނޑުމެން މިހާރުގެ ކައުންސިލުން ވެސް ދީނީ ނަސޭހަތް ދިނުމަށް ބައެއް ފަރާތްތަކާއެކު ވެފައިވާ އެއްބަސްވުންތައް ބަލާ، ރަނގަޅު ކަމަށް ވާނަމަ، އެ އެއްބަސްވުންތަކަށް އަޅުގަނޑުމެން އިހުތިރާމް ކުރާން. އަޅުގަނޑުމެންނަކީ ކޮންމެ ކަމެއް ބޮލާލާ ޖަހާނެ ބައެއް ނޫން. އަޅުގަނޑަކީ ހަމަ ރަނގަޅަށް ބަޔަކު ކުރާ ކޮންމެ ކަމެއްގަ ބައިވެރިވާން ބޭނުން ފަރާތެއް. އަޅުމެން އަންނަނީ ވެސް އެ ބޭނުމުގަ ރަނގަޅު ކަންކަން ރަނގަޅު ކުރަން. ކުރިއަށް އިތުރަށް ޖައްސާލެވެން ހުރިކަން ވެއްޖާ ރަނގަޅަށް އިތުރަށް ކުރިއަށް ޖައްސާލަން. ދީނީ ދަރުސް ޕްރޮގްރާމްތައް ބަރާބަރަށް މިރަށުގަ ބޭއްވޭނެ. ދީނީ އެހެނިހެން މުބާރާތްތައް އަޅުގަނޑުމެން ތައާރަފް ކުރަން މަސައްކަތް ކުރާނަން. މިރަށުގެ ބޭއްވޭ ބޮޑު ދީނީ ހަރަކާތަކުން ހޮވާލެވޭ ފަރާތަކަށް ކޮންމެ އަހަރަކު ވެސް އުމްރާގެ އަޅުކަން އަދާކުރުމަށް ފުރުސަތު ދެވިގެން ދާނެ. އަޅުމެން މިހެން މި ބުނަނީ މިކަން ކުރެވޭނެ ގޮތް ވިސްނާ ބަލާފަ މިކަންކަން އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ ހަގީގަތަކަށް ހަދާދޭނަން. އަޅުގަނޑު ދެން މި އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ ވެސް ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާ ކަމެއް، ރަށް ކުރިއެރުވުމާ ރަށުގެ އިޤްތިޞާދު ވަރުގަދަ ކުރުން. މި ރަށުގަ މީހުން ދިރިއުޅުމަކީ އަޅުގަނޑު އެދޭ ކަމެއް. މި ރަށަށް މީހުން ޒިޔާރަތް ކުރުމަކީ އަޅުގަނޑު އެދޭ ކަމެއް. މި ރަށުގަ މީހުން ދިރިއުޅޭ ކަމަށް ވާ ނަމަ، ވަޒީފާގެ ފުރުޞަތަކީ ފަހިވެފަ އޮންނާން ޖެހޭނެ ކަންތައްތައް. މީކީ ބަންދުވެފަ ހުންނާން ޖެހޭ ފުރުޞަތުތަކެއް ނޫން. އަޅުގަނޑު އެދެނީ މި ފުރުޞަތުތައް މިހާރަށްވުރެ ވެސް ތަނަވަސްވުން. ހަމައެކަނި ސަރުކާރު ވަޒީފާތަކަށް ބަރޯސާވެފަ އޮތުމެއް ނޫން އަޅުގަނޑުމެން އެދެނީކީ. އަމިއްލަ ވިޔަފާރިތަކުން ވެސް މިރަށުގެ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުޞަތުތައް ތަނަވަސްވުން އަޅުގަނޑު އެދެން. ދެން ލިބޭ މައުލޫމާތާ އިވޭ އަޑުތަކަށް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލަން ބޭނުން. ވަޒީފާ ވަރަށް ގިނަ ފަރާތްތަކަށް މި އިންތިހާބާ ގުޅިގެން ވެސް ދެވޭ ކަން އެބަ ލިބޭ އަޑުތަކުން އެބަ އިވޭ. އަޅުގަނޑު ވަރަށް އުފާކުރާ ވާހަކައެއް ވަޒީފާއެއް މިރަށު ރައްޔިތަކަށް ލިބުމަކީ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެ ވަޒީފާއެއް ލިބެނީކީ މި އިންތިހާބާ ގުޅިގެން ކަމަކަށްވެސް. އަޅުގަނޑު ގަބޫލުކުރަނީ މިރަށަށް ލިބޭ ކޮންމެ ވަޒީފާއަކީ މިރަށަށް ހައްގު ވަޒީފާއެކޭ. މިރަށުގަ ފެން ކުންފުނި ހިންގާ، މިރަށުގަ ނަރުދަމާ އެއް އޮޕަރޭޓް ކުރަން ތައްޔާރު ވެއްޖެ. މިރަށުގަ ފެން ސަޕްލައި ފެނަށް ތައްޔާރު ވެއްޖެ. ކަރަންޓުގެ ހިދުމަތް އެބަ ފޯރުކޮށްދެވޭ. ފެނަކަގެ ހިދުމަތްތައް މިދަނީ ދުވަހަކުން ދުވަހަކަށް ފުޅާވަމުން. އެމްޓީސީސީގެ ސައިޓެއް މިރަށުގަ އެބައޮތް. މިރަށުގެ އެބޭފުޅުންގެ މަސައްކަތްތަކެއް ފުޅާވަމުން އެބަދޭ. އެޗްޑީސީގެ ޕްރޮޖެކްޓެއް މިރަށުގަ އެބަ ހިނގާ. އެހެންވީމަ، މިހުރި ފުރުސަތުތަކުގެ ތެރެއިން މިރަށުގެ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު ހުޅުވެން ޖެހޭ. އަޅުގަނޑު ވަރަށް އުފާކުރަން އެންމެ ވަޒީފާއެއް އިތުރުވިޔަސް. އަދި އެ ވަޒީފާތަކަށް ލިބޭ ހުރިހާ ފަރާތްތަކަށް އެޑްވާންސްކޮށް އަޅުގަނޑު މަރުހަބާ ކިޔަން. އަޅުގަނޑު ހަމަ ތި ހުރިހާ ފަރާތްތަކަށް ހެޔޮ ދުޢާ ކުރަން. ތި ފަރާތްތަކަށް ތި ލިބޭ ވަޒީފާތަކުގެ ބޭނުން ތި ފަރާތްތަކުން ހެޔޮގޮތުގަ ހިފާނެ ކަމަށް އަޅުގަނޑު އުއްމީދުވެސް ކުރަން. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުން، ވަޒީފާއެއް ދިނީތީ ވަކި ފަރާތަކަށް ވޯޓު ދޭކަށް ނުޖެހޭ. އެހެންކަން ވެއްޖެ ގޯސްވީ. އެއްގޮތަކަށްވެސް ވަޒީފާއެއް ދިނީތީ ވަކި ފަރާތަކަށް ވޯޓު ދޭކަށް ނުޖެހޭނެ. ވޯޓު ދޭނީ އެމީހަކު ބޭނުން ފަރާތަކަށް. އެމީހަކު ވޯޓުލާން ބޭނުން އެންމެ ރަނގަޅު ކެނޑިޑޭޓަކަށް ވޯޓު ދިނީމަ ހުންނާނީ ރަނގަޅަށް. ވަޒީފާ ލިބޭ ވާހަކަޔާ އެއްކޮށް އަނެއްކާވެސް އެބަ އަޑުއިވޭ ވަޒީފާއިން ކަނޑާ ވާހަކަ. މީ އެހެންނަމަވެސް ހިތާމަވެރި ވާހަކައެއް. ލިސްޓުތައް ހަދާގެން ވަޒީފާއިން މީހުން ކެނޑުމުގެ ވާހަކަ ދައްކަނީ ހަގީގަތެއް ނެތް ވާހަކަޔަކަށްވެސް ވެދާނެ ބިރު ދައްކާ. އެ ބިރެއް މިހާރަކު ނުގަންނާނެ. އެ ބިރެއްގަ މިހާރަކު މީހުން މަޑުމަޑުން ނުތިބޭނެ. އެ ބިރެއް މިހާރަކު ނުދެއްކޭނެ އިރާދަކުރެއްވިއްޔާ. ވަޒީފާގެ ބިރަށް ވަކި މީހަކަށް ވޯޓު ނުލާ އެކަކުވެސް މިރަށުގަ ނުހުންނާނެ. ހުރިހާ ފަރާތްތަކުން ވެސް ވޯޓު ލާނީ އެއްވެސް ބިރުވެރިކަމެއް ނެތި. އެއްކަލަ ދައްކާ ބިރު ހަމަ އެއްފަރާތުގަ ބާއްވާލާފަ އެންމެ ރަނގަޅު ކެނޑިޑޭޓަށް، ދެ ނަންބަރު ކެނޑިޑޭޓަށް ހުރިހާ ފަރާތްތަކުން ވެސް ވޯޓު ލާނީ ހެޔޮ ހިތުން. ވަޒީފާގެ ބިރު ދައްކާ، ވަޒީފާގެ ކުރިއެރުމަށް ހުރަސްއަޅާނަމޭ ބުނާ ބުނުމަށް އަޅުގަނޑު ހަމަ ވަރަށް ހަރުކަށި އިބާރާތުން ކުށްވެރި ކުރަން. އެކަންކަމަކީ އެއްގޮތަކަށް ވެސް އެމަގުން ހިނގާގެންވާނޭ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ވާދަވެރި އެހެން ފަރާތްތަކަށް ގޮވާލަން އެފަދަ އެއްވެސް ކަމެއް ނުކުރެއްވުމަށް. އޭ ތިބޭފުޅުންނަށް ވެސް ހެއްދެވޭނެ ގޯހެއް އެކަން އެގޮތަށް ކުރައްވާފި ނަމަ. މާދަމާ ކަންވާނެ ގޮތް ތިޔަ ފަރާތްތަކަށް ވެސް ބުނެދޭކަށް ނޭނގޭނެ. ފުރޮޅިގެން އައިސް އަމިއްލަ މީހާޔާ ދިމާލަށް އެނބުރިދާނެ. އެހެންމަ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކުގަ ވާދަވެރި ހުރިހާ ފަރާތްތަކަށް ގޮވާލަން އެއްވެސް ފަރާތެއްގެ ވަޒީފާޔަށް ބުރޫ ނޭރުވުމަށް، އެއްވެސް ފަރާތެއް އެއްރަށުން އަނެއްރަށަށް ވަޒީފާ ބަދަލު ނުކުރުމަށް، އެއްވެސް ފަރާތަކަށް ވަޒީފާއިން ކަނޑާލަފާނެ ކަމުގެ ބިރު ނުދެއްކުމަށް. މިފަދަ ކަމެއް ކުރައްވާފި ނަމަ ނަތީޖާ ހިތިވާނެ. ދެން އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން، އަޅުގަނޑު ރޭގަ ދައްކާލި، ރޭނުން ކުރީރޭ އަޅުގަނޑު ދެއްކި ވާހަކައިން ސާފުކޮށް ނުދެވި އޮތް އެއްކަމެއް ސާފުކޮށްލަން ބޭނުން. އަޅުގަނޑު އެރޭ ބުނީ ފުޓްސަލް މުބާރާތުގެ ޗެމްޕިއަންނަށް 25,000 ދޭނަމޭ، ވޮލީ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް 15,000 ރުފިޔާ ދޭނަމޭ. ޖިންސެއް އަޅުގަނޑަށް ނުބުނެވުނު. އަޅުގަނޑުގެ ސިޔާސަތަކީ ކުޅިވަރުގަ އަންހެން އަދި ފިރިހެން އެއްގޮތަކަށްވެސް ތަފާތު ނުކުރުން. އެހެންވީމަ، އަންހެން ވޮލީ، ފިރިހެން ވޮލީ، އަޅުގަނޑުމެން ފައިސާގެ އިނާމުތައް ދޭނީ، އިންތިޒާމްތައް ހަމަޖައްސާފަ ހުންނާނީ އެއްވަރަކަށް، އެއް މިންގަނޑަކަށް. ފުޓްސަލްގަ އަންހެން ފިރިހެން ޓީމުގެ ފައިސާގެ އިނާމުގަ އަޅުގަނޑުމެން އެއްވެސް ތަފާތެއް ނުކުރާނެ. އެހެންވީމަ އެކަން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ސާފުކޮށްލަދޭން ބޭނުން. ހަމައެއާއެކުގަ މަދަހަ މުބާރާތާ ގުރުއާން މުބާރާތުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ މިހާރު މަދަހަ މުބާރާތުގެ އެއްވަނައަށް މި ލިބެނީ 2,000 ރުފިޔާ. އެހެން ނަމަވެސް، މި ގުރުއާން މުބާރާތުގަ އެއްވަނައަށް މިހާރު މި ދެނީ 4,000 ރުފިޔާ. މި އަދަދުތަކަކީ އަޅުގަނޑަށް ބަލައިގަންނަން ތަންކޮޅެއް އުނދަގޫ އަދަދުތަކެއް. އަޅުގަނޑުގެ ދައުރެއްގަ އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ މަދަހަ އަދި ގުރުއާން މުބާރާތުގެ ވެސް އެންމެ މޮޅު ދަރިވަރަށް ހަމަ 5,000 ރުފިޔާއަށްވުރެ ކުޑަ ނުވާނެ ފައިސާގެ އިނާމެއް ދޭން. އަޅުގަނޑު މިހެން ބުނާއިރުގަ ކުޑަކޮށް މި ހީވެދާނެ ގުރުއާން މުބާރާތާ އެއްޗިއްސަށް ތަންކޮޅެއް ފައިސާގެ އިނާމު ކުޑައީ ކީއްވެގެން ބާއޭ. އަސްލު ހަގީގަތުގަ ކުޑަ، އެހެން ނަމަވެސް ވަރަށް ގިނަ މަގާމުތަކެއް ހޮވާއިރުގަ އެ ހުރިހާ މަގާމުތަކަކަށް އަޅުގަނޑުމެން ދޭ ފައިސާގެ އިނާމު ރަނގަޅު ކުރާނެ. އެހެންމަ ގަނޑުކޮށް ބަލާއިރުގަ ގުރުއާން މުބާރާތަކަށް ދެވޭ ސަމާލުކަމެއް، މަދަހަ މުބާރާތަކަށް ދެވޭ ސަމާލުކަމެއް ކުޑައެއް ނުވާނެ. މުބާރާތަކާ ގުޅިގެން އަޅުގަނޑުމެން ހިންގަންޖެހޭ އެހެން ހަރަކާތްތަކާ، އެހެން ކަންތައްތަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން މިހާރަށްވުރެ މާ ރަނގަޅަށް އެކަންކަން ފުރިހަމައަށް އިންތިޒާމް ކޮށްދޭނަން. ދެން އެއާ އެކުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ނިންމާލުމުގެ ކުރިން، ވޭތުވެދިޔަ ގުރުއާން މުބާރާތްތަކާ މަދަހަ މުބާރާތްތައް ތިބޭފުޅުންނާ ހަމަޔަށް، ވަކިން ހާއްސަކޮށް ރަށުން ބޭރުގަ ތި ތިއްބެވި މި ރަށުގެ ލޮބުވެތި ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ ޗާލު ޓީމު އަދި ވިޝާމް ފޮޓޯސް ދެ ނަމެއްގަ އުޅުނަސް އަޅުގަނޑުމެންގެ މި ޓީމަކީ ހަމަ އެއް ޓީމެއް. މި ޓީމުގެ މެމްބަރުން ދިޔައީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަމުން. އަޅުމެންގެ ޓީމަކީ އިޖްތިމާޢީ ހިދުމަތުގަ ވަރުބަލި ކަމެއް ނެތް ޓީމެއް. މި ޓީމުން މިއިން ކޮންމެ މުބާރާތެއްގެ އިންތިޒާމް ކުރުމުގަ ދިޔައީ ބޮޑުތަނުން ބައިވެރިވަމުން. ސްޓޭޖު ޑެކަރޭޝަންއިން ފެށިގެން ލައިޓިންނާ، ސައުންޑާ، ލައިވް ސްޓްރީމް ކުރުމާ، ފޮޓޯ ނެގުމާ، މި ހުރިހާ ކަމެއްގަ މަދަހަ މުބާރާތްތަކުގަ، ގުރުއާން މުބާރާތްތަކުގަ އަޅުގަނޑުމެންގެ ޓީމުތައް ދިޔައީ އެއްވެސް ވަރުބަލިކަމެއް ނެތި ހަރަކާތްތެރިވަމުން. އަޅުގަނޑު އިސްވެ ހުރެ ޒުވާން ޓީމަކާއެކު މި މަސައްކަތްތައް ކުރީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ހޭދައެއް ކޮށްގެން. އަޅުމެން ހިލޭ ސާބަހަށް މި މަސައްކަތްތައް މިރަށު ކައުންސިލަށް، މިރަށު ސްކޫލަށް، މިރަށު ރައްޔިތުންނަށް މި ކޮށްދެނީ ހެޔޮ ހިތުން. މިރަށުގެ ފުޓުބޯޅަ މުބާރާތްތައް، ވޮލީ މުބާރާތްތައް އަޅުގަނޑުމެން ލައިވް ސްޓްރީމްކޮށް ފޮޓޯ ނަގާދެމުން ދިޔައީ ހިލޭ. މިރަށުގެ ޒުވާނުންނަށްޓަކާ، މިރަށުގެ ކުޅިވަރަށްޓަކާ. އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ މި މުބާރާތްތައް އިންތިޒާމް ކުރަމުން ދާނީ ވަރަށް ފުރިހަމަޔަށް ދުރާލާ ރާވާގެން، ރަށުން ބޭރުގަ ތިބި ރަށުގެ ރައްޔިތުންނާ ރަށާ ގުޅި ލާމެހިގެން ދާހާ ފުރިހަމަކޮށް. އަޅުގަނޑުގެ ވާހަކަ މިރޭ ކުރުކޮށްލާނީ، ކުރިއަށް ހުރި ދުވަސްތަކުގަ ވެސް އަޅުމެން ހަމަ ވަރަށް ގާތްގާތުގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނެ ކަމުގެ އުފާވެރި ހަބަރު ދެމުން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. މާފުކުރައްވާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ހުރިހާ ފަރާތްތަކަށް ދައުވަތު ދެން ޕިއްޒާ ކެއުމަށް ވީހާވެސް ގިނަ ފަރާތްތަކުން މި ސަރަހައްދަށް ވަޑައިގަތުމަށް ތިބޭފުޅުންގެ ޝަރަފުގަ ޕިއްޒާ ޕާޓީ މިއޮތީ ތައްޔާރަށް. އެހެންވީމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން މިވަގުތު މި ސަރަހައްދުގަ ނެތްކަމަކު ދުރުގަ ތިއްބެވި ފަރާތްތަކުން ވެސް، ޒުވާނުން ވެސް، އެހެން ފަރާތްތަކުން ވެސް ވީހާވެސް އަވަހަކަށް ހަމަ އަޅުގަނޑުމެން ޖަގަހަ ސަރަހައްދަށް ވަޑައިގެން ޕިއްޒާ ޕާޓީގަ ބައިވެރިވެދެއްވުމަށް އަޅުމެން ދައުވަތު އަރުވަން. ޝުކުރިއްޔާ. ކުޅިވަރުން އަތޮޅާއި ރަށު ފެންވަރުގަ ކުރިނބީ އާ އުސްމިންތަކަށް އުފުލާދޭނެ. ކުރިނބީއަކީ މީހުން ޒިޔާރަތްކުރާ ފަރި ރަށަކަށް ބަދަލުކޮށް. މުއައްސަސާތަކުގެ މުވައްޒަފުންގެ އަގު ވަޒަން ކުރާނެ. ރަށުތެރެ ކުނި ކަހާ ސާފު ރަށަކަށް ހަދާދޭނެ. ދޭނެ، ކޮށްދޭނެ.